와글와글 마을에 햇빛이 내리쬐는 시간. 이 시간은 와글와글 친구들이 마음껏 즐길 수 있는 시간이죠. 하지만 즐거운 시간이 영원할 순 없는 법. 해가 지고 나면 곧 달이 떠오릅니다. 그리고 달이 뜨면 곧 친구들은 잠자리에 들죠. 투덜씨는 그 누구보다 잠자는 걸 좋아합니다. 아이, 마침 좋은 꿈을 꾸려던 참이었는데. 덜렁씨, 지금 한밤중이야? 아이, 도대체 여기서 뭐하는 거야, 덜렁씨? 어, 안녕, 반가워, 투덜씨. 나무 심는 중이었어. 이 한밤중에 말이야? 아니, 내 마당에 말이야. 이런 일은 낮에 하면 되잖아. 그러고 싶은데 그럴 수가 없어. 왜냐면 이건 아주 특별하고 신기한 달림나무 씨앗이거든. 이 씨앗은 하루만에 거대한 나무로 자랄 거야. 하지만 보름달이 뜬 동안에만 자랄 수 있대. 아이고, 그렇게 말도 안 되는 소린 처음 들어본다. 어떻게 단 하룻밤만에 나무가 자란다는 거야? 그건 모르지. 실은 나도 안 물어봤거든. 하룻밤만에 어떻게 자랄 수가 있어? 씨앗말이 그건 비밀이래. 말해줄 수 없대. 너도 달림나무 좀 심어볼래? 싫어. 심어봐. 여기 씨앗 가져가. 심고 나면 즐거울 거야. 난 웬만해선 즐겁지 않아. 그러니까 더더욱 나무를 심고 기분 전환을 해야지, 투덜씨. 알았어, 씨앗 가져갈게. 어쨌든 잘 자, 덜렁씨. 너도 잘 자, 투덜씨. 나무 잘 심어. 헤, 달림나무 씨앗. 덜렁씨는 정말 못 말린다니까. 간지러운. 아유, 하지 말라니까. 아이, 그만. 아, 이거 나무 냄새인데. 나무? 와, 이거! 아, 이거 정말 못 참겠네. 뭐야, 덜렁씨! 이게 다 네가 준 달림나무 씨앗 때문이잖아. 가지가 사방으로 뻗었어. 앞이 하나도 안 보인다고. 와글와글 친구들에게 달이란 놀랍고 신비로운 존재입니다. 그리고 그건 무모양에게도 마찬가지입니다. 올해만 해도 달에 10번을 넘게 가봤지만 말이죠. 관제센터, 여기는 무모양. 방금 무사히 달에 착륙했다, 오버. 수고했어, 무모양. 곧 달에 있는 암석을 모아서 지구로 돌아올 거지? 당연하지, 시끌씨. 끝난다, 오버. 와우, 생각보다 훨씬 더 크네. 도와줄 것, 과당씨? 아니, 괜찮아, 힘센 씨. 난 유능한 우주 비행사거든. 달에 와서 처음 태우는 간지럼이라 그런지 무지 신나는걸? 그게 마지막이길 바래. 자, 얘들아, 너희들은 이번이 첫 달 탐사니까 내 말을 잘 따라줬으면 해. 힘센 씨, 넌 간지럼 씨랑 같이 암석을 우주선 안으로 옮겨. 어, 식은죽 먹기야. 그럼 일 시작하기 전에 힘센 씨를 한번 간지려볼까? 미안해, 간지럼 씨. 하지만 임무 끝날 때까진 참아줘. 그럼 재미가 없잖아. 우린 우주비행사야. 즐기려고 달에 온 게 아니라고. 안 그래, 무모야? 하지만 재밌는 일도 있을 거야. 거대한 분화구까지 날아갈 거거든. 우와, 차라리 간지럼이 더 낫겠어. 여기 암석이 있어! 일이 쉽게 풀리는데? 문 열어놔! 난 암석 갖고 올게! 알겠습니다, 힘센 씨! 너무 크잖아. 간지럼 놀이를 조금 한다고 해서 임무에 무슨 문제가 생기진 않을 거야! 과당씨, 지금은 장난칠 때가 아니야. 진지하게 임무에 임해야 한다고. 난 진지하게 임하고 있어, 무모야. 아우, 암석을 또 찾았어.
저기 무슨 일이 있나? 얘들아, 나도 너희들만큼이나 간지럼을 좋아해. 하지만 지금은 암석을 우주선에 싣고 지구로 가야 한다고. 어우, 미안해, 무모양. 이젠 우리한테 맡겨. 좋아, 아주 잘했어. 이제 문 닫아도 돼. 이런 걸 발견했어. 이제 암석은 충분해, 과당씨. 하지만 이런 암석은 없었잖아. 크립토나이트 같아. 이것도 우주선에 싣고 가게 허락해줘, 무모양. 좋아, 허락해줄게. 조심해, 이미 안이 꽉 차있거든. 대신 내가 넣어줄까? 나한테 맡겨둬, 힘센씨. 안 돼! 난 중요한 임무 수행 중이야. 그만, 그만, 그만. 제발 그만해, 간지럽지. 이게 아닌데. 와글와글 친구들은 해변에서 햇빛을 쬐며 즐거운 하루를 보내기로 했습니다. 설마 이런 날 안 좋은 일이 생길까요? 안녕 차주씨, 이쪽이야. 드디어 왔구나. 우와, 가방 안에 싱크대 말고는 다 넣어왔나 봐. 뭐 진짜 싱크대를 넣을 순 없겠지만 물론 싱크대가 있으면 씻기는 참 편할 거야. 그 안에 뭐 있어? 그냥 몇 가지 챙겨온 거야. 준비는 철저할수록 좋은 거잖아. 안 그래, 무리한 씨? 난 여기 햇빛 쬐러 왔어. 수다 떨 생각 없다고. 난 햇빛이 좋지만 너무 강한 건 싫어. 화상을 입고 싶지 않다면 직사광선을 쬐지 않도록 조심해야 해. 아, 그리고 성난 캥거루를 조심하는 것도 중요하지. 해변에는 캥거루가 잘 없겠지만 말이야. 너도 선크림 바를래, 초조씨? 난 괜찮아, 수다양. 이미 다 발랐거든. 이 정도면 충분할지 모르겠네. 너도 발라, 무례한씨. 직사광선 쬐는 걸 막아줄 거야. 난 직사광선보다 네 수다부터 막고 싶다. 역시 우산을 챙겨오길 잘했어. 이런, 햇빛이 너무 강렬하네. 아무래도 우산 하나로는 안 되겠어. 오두막이네. 나 들어가도 돼? 그럼, 다 지운 다음에 들어와. 난 오두막이 참 좋더라. 이따 같이 들어가서 놀자. 주스도 마시고 코코넛 던지기 좋았고. 시끄러워, 조용히 햇빛 좀 쬐자고. 꼭 열대지방에 온 것 같아. 치마 입고 훌라춤이라도 추고 싶은걸. 훌라춤이라고 했어? 내 연주에 맞춰 춤출래? 듬디듬듬듬듬듬. 이제야 단절하게 햇빛을 즐길 수 있겠다. 이게 뭐야, 조조씨? 내가 그늘에 있게 됐잖아. 무슨 소리야, 무리한씨? 무리한씨, 자리 좀 옮기자. 여긴 내가 먼저 찜했어. 난 절대로 못 움직여. 자리를 옮겨야 할 것 같은데. 공포의 직사광선이다. 빨리 도망쳐야 해. 초조씨는 해변을 별로 안 좋아하나 봐. 그럼 초조씨는 뭘 좋아하는 걸까? 전에 들어본 것 같긴 한데. 햇빛을 쬐며 하고 싶은 일이 있나요? 혹은 달빛 아래에서 뭔가 하고 싶은 일이 있다고요? 그렇다면 너무 서두를 필요 없어요. 매일매일 해가 뜨고 또 달이 뜨거든요.